ปิดประตูหม้อละหกให้เจ้าของให้มันได้ซะก่อน หม้อละหก หม้อละหก บาดนี้ถ้าเมื่อเฮาปิดประตูหม้อละหกให้เจ้าของได้แล้ว จั่งไปเอาผู้อื่นขึ้นจากหม้อละหกซ่อยเขา แต่ว่าผู้ได้แหน่บ่ได้แหน่ การไปเอาขึ้นคือการแนะนำ คือการเฮ็ดให้เบิ่ง เว้าให้ฟัง แนะนำ บางคนก็ตนจ๋อม ตนจ๋อมลงคือเก่า บางคนก็สิค่อยคลานโก้ย โก้ย โก้ยขึ้นมา คลานไปคลานมาหวิดหม้อละหกบาดนี้ เขาก็เอาตัวรอดได้แล้วก็ปล่อยเขา ส่วนผู้ใดบ่ฟังความก็ตีนทำมันลง คันบ่เอาความเฮาก็ตีนทำมันลงเลย แม่นบ่ เนาะ ไผสิไปเอาขึ้นมานะ มันเอาขึ้นมาแล้วมันก็คลานโก้ยๆ ลงไป ก็ตีนทำแม่มันลงหมดแล้วบาดนี้ มันจั่งแล้ว ให้นรกน่ะสอนมันบาดนี้ ในเมื่อเฮาสอนบ่ได้แล้ว ให้นรกตัวสอนมันน่ะ